오늘도 제주에 소나기 구름이 지나겠는데요. 요즘 전국 곳곳에 소나기 소식이 참 잦습니다. 여전히 높은 상공에 찬 공기가 머물고 있는데 낮 동안 벽에 의해 달궈진 공기가 찬 공기와 부딪히면서 대기가 불안정해져 비가 자주 내리는 것입니다. 오늘 낮 동안 제주 곳곳에 소나기가 오겠습니다. 비의 양은 많지 않겠는데요. 낮에 동부와 서부 지역을 중심으로는 빗방울이 조금 떨어지겠고요. 제주 산지에는 5에서 10mm 정도 내리겠습니다. 소나기가 오는 곳에서는 돌풍이 부는 곳도 있겠고요. 옅은 안기가 끼면서 가시거리가 짧아지겠습니다. 조심하시기 바랍니다. 제주 산지는 내일도 소나기가 내리겠습니다. 한라산 등반객들은 참고하시기 바랍니다. 오늘 제주 전 지역에서 차차 구름이 많아지겠고요. 흐린 날씨가 이어지겠습니다. 이 시각 아침 기온 어제와 비슷하게 시작하고 있습니다. 북부와 남부 지역 22도를 보이고 있고요. 서부 지역 21도로 시작하고 있습니다. 한낮 기온은 북부 지역 26도, 남부 지역과 동부 지역은 25도에 머물면서 낮 동안 크게 덥지 않겠습니다. 오늘 도서 지역도 대체로 흐린 날씨가 이어지겠고요. 낮 기온 25도에서 26도를 보이면서 활동하기 무난하겠습니다. 바다의 물결은 제주도 전해상에서 낮게 일겠는데요. 남해서부 먼바다를 중심으로는 오늘까지 바다 안개가 짙게 끼겠습니다. 또 오늘 바닷물의 높이가 높은 대조기인 만큼 해안가와 갯바위에서는 조심하시기 바랍니다. 이번 주 주말까지 대체로 구름 낀 가운데 더위는 주춤하겠고요. 일요일에는 비가 내릴 전망입니다. 날씨였습니다. 기상캐스터 배혜지